ভূপেন বৰাক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য বিধায়ক ফণী তালুকদাৰ। ভূপেন বৰাও বিজেপিলৈ আহিবলৈ চেষ্টা কৰি আছে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে। কিন্তু বিজেপিয়ে ভূপেন বৰাক বিচৰা নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বিধায়ক ফণী তালুকদাৰ। ইমিডিয়েট আহি আছে ভূপেন বৰা, কিন্তু আমি লবলৈ ইচ্ছা কৰোঁ। আৰু আপোনালোকে দুই একদিনা ধৰিব যিটো বিৰোধী দলপতি বুলি কংগ্ৰেছ আছিল, সেইটো মষ্ট প্ৰবেবলি এসপ্তাহমান পিছত নোহোৱা হৈ যাব। এতিয়া তাৰমানে খহনীয়াটো ৰোধ কৰাৰ চেষ্টা কৰোঁ আমি। যেতিয়া যেনেকৈ এই মেধিকুছিৰ মথাউৰি ভাঙোতে দুদিনমান পলাই দিছিলোঁ যে আমি নাই, ইয়াতে বিধায়কক খেদি চাৰিওফালে বিচাৰি ফুৰিছে বিধায়কৰ, আমি কি কৰিম? খহাই নিলে মথাউৰি, তাৰপিছত বান্ধাৰ ব্যৱস্থা কৰিম। এতিয়া ভূপেন বৰা হয়তো 30 বছৰমান পিছত বান্ধাৰ ব্যৱস্থা কৰিব। ইমিডিয়েট আহি আছে ভূপেন বৰা, কিন্তু আমি লবলৈ ইচ্ছা কৰোঁ। ইমিডিয়েট আহি আছে ভূপেন বৰা, কিন্তু আমি লবলৈ ইচ্ছা কৰোঁ। কাইলৈৰ পৰা আকৌ দিল্লীত কৃষক বিদ্ৰোহ। দুদিন বিৰতিৰ অন্তত পুনৰ দিল্লী সীমান্ত কঁপিব প্ৰতিবাদী কৃষকৰ শ্লোগানত। দেওবাৰৰ আলোচনাত কেন্দ্ৰই কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্যত ফচল ক্ৰয়ৰ বাবে দিয়া 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ বিবেচনাৰ বাবে দুদিন প্ৰতিবাদ বিৰত ৰাখিছিল। কিন্তু আন এটা কৃষক সংগঠন সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱত একো নতুন কথা নাই বুলি সমালোচনা কৰাৰ পিছতে কৃষকসকলে বুধবাৰৰ পৰা পুনৰ দিল্লী চলো তথা প্ৰতিবাদ কৰি যাব বুলি প্ৰকাশ কৰিছে। লক্ষণীয়ভাৱে সংযুক্ত কিষাণ মৰ্চা এবাৰ প্ৰতিবাদত সামিল নাই হোৱা। সোমবাৰে নিশা পঞ্জাব হাৰিয়ানাৰ শম্ভু সীমান্তত সংবাদ মেল পাতি কৃষক নেতা সৰবান সিং পান্ধেৰে কেন্দ্ৰৰ প্ৰস্তাৱ গ্ৰহণ নকৰে বুলি উল্লেখ কৰি বুধবাৰৰ পৰা শান্তিপূৰ্ণভাৱে পুনৰ দিল্লী যাত্ৰা আৰম্ভ কৰিব বুলি ঘোষণা কৰিছে। हमारी मांग है कि पूरे देश के किसानों की 23 फसलों के ऊपर हमारी सरकार MSP अनाउंस करती है। जो 23 फसलों के ऊपर MSP की अनाउंसमेंट होती है वो इन्हीं के ही CACP की सिफारिशों के ऊपर होती है, और जब वो देती है सरकार हमें CACP के अनुसार MSP का मतलब होता है मिनिमम सपोर्ट प्राइस। मिनिमम सपोर्ट प्राइस को और गहनता से उसकी पड़चोल करोगे तो उसका मतलब ये होता है कि कम से कम आपको जिंदा रखने के लिए, आपको स्टैंड रखने के लिए एक सपोर्ट दी जा रही है। आपके लिए कोई भी उसमें इनकम देने वाली चीज़ कोई नहीं है उसमें, और वो भी देते हैं जब, और उसके ऊपर भी सारी फसलों की। अगर हम ये मांगते हैं कि जितनी आप कम से कम भी दे रहे हो भाई, उतनी तो बिक जाए हमारी, उस रेट पे तो बिक जाए, और उसके लिए भी वो गारंटी का कानून ना दें, तो इसका मतलब देश का किसान इसी तरह लूटता जा रहे, तो वो हमें स्वीकार नहीं है। আৰু ইপিনে বুধবাৰৰ পৰা কৃষকৰ প্ৰতিবাদ পুনৰ আৰম্ভ কৰাৰ ঘোষণা কৰাৰ পাছতে পুনৰ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া ব্যৱস্থা। কৃষকে সীমান্ত অতিক্ৰম কৰিব নোৱাৰাকৈ বেৰিকেড গঢ়ি তোলা হৈছে। ফালে প্ৰতিবাদী কৃষকে সীমান্ত লাহৰ পাতি থকাৰ মাজতে এৰা নাই কৃষি কৰ্ম। পথৰ মাজত ডিভাইডাৰত থকা খালী মাটি পিঁয়াজৰ খেতি কৰিছে কৃষকে। कि फुटपथ पर हमने प्याज इसलिए लगा के बताया है कि जो हमारी खेती का रूल है, खेती कहीं भी हो सकती है, जहां मिट्टी अच्छी हो उधर ही खेती होगी। जैसे ये बोल रहे सिर्फ दाल के ऊपर ही MSP देंगे, गेहूं के और धान के ऊपर ही देंगे, तो ये देख लो MSP इस पर भी हमारे को मिलनी चाहिए। जो 23 हमारी फसलें हैं, 23 फसलें पर मिलनी चाहिए। जो प्याज घर की रसोई के अंदर रोजाना ही बरतने, सुबह भी और शाम हुई कोई भी हम सब्जी बनाते हैं उसमें ये यूज होना ही होना है, इसलिए इसकी भी MSP मिलनी चाहिए। जैसे व्यापारी हमारे से 10 रुपये खरीद के बाद में 80 रुपये भी बेचता है, 110 रुपये बिक्री करता है, ये नहीं होना चाहिए। MSP मिल जाए तो जैसे हमने 10 रुपये बिक्री किया तो जो आम लोग हैं उनको ये 15 या 14 रुपये ही मिलेगा ये MSP मिली होगी। तो जी MSP नहीं मिलेगी तो व्यापारी अपनी मर्जी से खरीदेगा इसको।
আর আভ্যন্তরীণ জল পরিবহন খণ্ড পুনরুজ্জীবিত আর উত্তর পূর্ব অঞ্চল যোগাযোগ শক্তিশালী করার গুয়াহাটি পান্ডু বন্দরত 254 কোটি টাকার অধিক গুরুত্বপূর্ণ প্রকল্প উদ্বোধন করে কেন্দ্রীয় বন্দর জাহাজ আর জলপথ মন্ত্রী সর্বানন্দ সোনোয়ালে। 46.60 কোটি টাকার বগীবিলত যাত্রী তথা কার্গো টার্মিনেল, 6.91 কোটি টাকার সোনামুড়ার আভ্যন্তরীণ জল পরিবহন টার্মিনেল, করিমগঞ্জর উন্নীত টার্মিনেল আর 6.40 কোটি টাকার বদরপুর টার্মিনেল মুক্তি করে। 8.45 কোটি টাকায় নির্মাণ করা ব্রহ্মপুত্রর বিভিন্ন স্থানত 6খন জেটি, রাষ্ট্রীয় জলপথ 2-র বাবে 19খন যাত্রীবাহী জাহাজ আর 25 কোটি টাকার রাষ্ট্রীয় জলপথ 16 আর 30 কোটি টাকার জেটি ইন্টিগ্রেটেড অফিস আর ব্যাংক সুরক্ষার সম্প্রসারণের কথাও কেন্দ্রীয় মন্ত্রীগুলো ঘোষণা করেছে। এই আন্তঃগাঁথনিগত উন্নয়নবোরে উত্তর পূবর ভিতর সংযোগ যথেষ্ট বৃদ্ধি করেছে। কংগ্রেস সাংসদ রাহুল গান্ধীর জামিন লাভ, উত্তর প্রদেশের সুলতানপুর আদালতে রাহুল গান্ধীক প্রদান করেছে জামিন। বিজেপি নেতা বিজয় মিশ্রর গোচর জামিন লাভ করেছে রাহুল গান্ধীয়ে। অমিত শাহক লো করা আপত্তিজনক মন্তব্যের বিরুদ্ধে রাহুলের বিরুদ্ধে বিজয় মিশ্র গোচর করেছিল। মানহানির গোচর 45 মিনিটের আরক্ষী জিম্মাত লৈছিল। 2018 চনের 8 মে'র এখন সংবাদমেলত সেই সময়ের বিজেপি কেন্দ্রীয় নেতা অমিত শাহর বিরুদ্ধে বিতর্কিত মন্তব্য করেছিল। সেই গোচরতে সুলতানপুর আদালতত হাজির হয়েছিল। লক্ষণীয়ভাবে শুনানি চলি থাকা গোচরটোত দোষী সাব্যস্ত হলে 2 বছর পর্যন্ত কারাবাস হব পারে রাহুল গান্ধী। और बेल एप्लीकेशन पेश हुई और उस पर उनके अधिवक्ता ने बहस किया, हमने उस पर अपोज किया। चूँकि अपराध जमानतीय था, अवेलेबल ऑफेंस था, 2 साल तक की सजा है उसमें, इसलिए कोर्ट ने उनको जमानत दे दिया। राहुल गांधी स्वयं आर्गूमेंट नहीं, उनके अधिवक्ता द्वारा आर्गूमेंट किया गया। उनके द्वारा ये कहा गया कि मैं निर्दोष हूँ, हमारे खिलाफ कोई अपराध नहीं बनता। वीडियो क्लिप के बारे में बात हुई थी, हाँ उसका मैंने विस्तार से बताया। हमने कहा कि ये वीडियो क्लिप है और सारे सोशल मीडिया पर ये है। इन्होंने इस तरह से माननीय अमित शाह जी के ऊपर अभद्र टिप्पणी किया था, तो जिसको लेकर माननीय न्यायालय ने इनके खिलाफ पर्याप्त साक्ष्य पाया, तभी इनकी तलबी हुई है। हमने बेल पर विरोध किया, लेकिन चूंकि अपराध जमानती है इसलिए उनको बेल मिल गई। कुछ शर्तें भी रखी गई, शर्त के बारे में हमने रखा माननीय कोर्ट के समक्ष, और वो अभी आर्डर नहीं आया है, रिजर्व है, वो आर्डर आने के बाद ही पता चलेगा। मुचलका भी भरा गया, हाँ मुचलका, पर्सनल बॉन्ड और 2 लोकल सिक्योरिटीज। कितने की? 25,000 की 2 सिक्योरिटीज। আর চণ্ডীগড়ের মেয়র নির্বাচনক অবৈধ আখ্যা উচ্চতম ন্যায়ালয়। নির্বাচনী বিষয়ে দুঃখ স্বীকার করার পিছতে উচ্চতম ন্যায়ালয়ের রায়। নাকচ হওয়া 8টা ভোটক বৈধ আখ্যা উচ্চতম ন্যায়ালয়। 8টা ভোটক পুনৰ গণনা কৰি ফলাফল ঘোষণা করার নির্দেশ। নির্বাচনত বিজেপিক বিজয় ঘোষণা করা হয়েছিল। উচ্চতম ন্যায়ালয়ের রায়ক আদরণি আম আদমি পার্টি। গণতন্ত্র রক্ষার বাবে উচ্চতম ন্যায়ালয়ক অরবিন্দ কেজরিওয়ালৰ ধন্যবাদ। রিটার্নিং বিষয়া অনিল মসিহে বেলট টেম্পারিং করাক লৈ কঠোর ভাষাৰে ককৰ্টনা উচ্চতম ন্যায়ালয়। উচ্চতম ন্যায়ালয়ের রায়ক আদরণি জানাইছে আম আদমি পার্টিয়ে আদরণি জানাইছে। আর চণ্ডীগড় মেয়র নির্বাচনক অবৈধ আখ্যা দিছে উচ্চতম ন্যায়ালয়ে। ইয়ার সহ বিয়লি খবর বিদায় লোক। নমস্কার।